프리티의 수다. 구독과 좋아요 꾹꾹꾹. 안녕하세요, 에스더입니다. 안녕하세요, 파파예요. 오늘도 실시간이 켰는데요. 일이 있어서 5분밖에 못할 것 같아요. 짧은 시간이지만 재밌는 시간 되길 바랄게요. 떡볶이님 안녕하세요. 순대님 안녕하세요, 반가워요. 김마리님 안녕하세요. 반가워요. 만두님도 오셨네요, 반가워요. 오뎅님도 안녕하세요. 안녕하세요. 떡볶이님이 질문 주셨는데 왜 두 분 다 목소리에 힘이 없냐고요? 저희가 며칠 동안 밥을 못 먹어서요. 밥을 못 먹어서 힘이 없으니까 이해 좀 해주세요. 순대님 질문 주셨네요. 왜 밥을 못 먹었어요? 사실은 쌀이 다 떨어졌어요. 그 실시간 끝나고 저 쌀을 구하러 가야 돼요. 김마리님 쌀이 없다고요? 혹시 거지? 혹시 거지세요? 미안해요. 구독 취소할게요. 아니요. 김마린이 그게 아니고 김마리님이 취소하면- 퇴장했습니다. 아, 나가셨네요. 안타깝네요. 만두님이 사정이 있으신 것 같은데 제 용돈에서 10,000원 드린다고요? 밥 사드세요 그러면. 잘 먹을게요 만두님. 너무 감사해요. 감사합니다, 만두님. 오뎅님도 5,000원 기부하셨어요. 용돈에서. 감사합니다. 감사합니다. 떡볶이님 3,000원 보내주셔서 감사해요. 누구지? 집 앞에 누가 왔어요. 죄송해요, 집 앞에 누가 와서. 잠깐 나갈게요. 에스더님, 저 떡꼬치예요. 떡볶이님이시다. 며칠 전에 부산 여행 갔다 왔는데 벤츠를 빌려주셨잖아요. 아, 그거 차가 1억이 넘는데 차가 너무 좋더라고요. 차 무료로 빌려주셔서 감사해요. 편하게 다녀오셨다니 정말 다행이네요. 덕분에 너무 편안하게 다녀왔는데 아우 이거 어떻게 감사를 드리죠? 괜찮아요. 다음에 또 필요하시면 무료로 빌려드릴게요. 아 네 감사합니다. 오뎅님이 질문 주셨네요. 차가 진짜 벤츠냐고요? 그게 차는 벤츠는 맞고요. 여러 대여서 한 대 빌려드렸어요. 아까 왜 쌀이 없었냐고요? 원래 아까 쌀이 없었던 거는 지금 아프리카에 쌀 못 먹는 친구들이 있어서 저희가 쌀 1,000포대 보내고 그리고 같이 좋은 일을 하려고 그랬어요. 그리고 아까 기부해주신 돈도 아프리카에 쌀 보내는데 함께 보탤게요. 아까 밥을 굶었다는 이유는 아프리카 친구들의 고통을 함께 하고자 했어요. 아니요, 저희 칭찬은 안 해주셔도 되고요. 아까 어려울 때 도와주셔서 정말 감동받았어요. 떡볶이님, 만두님, 그리고 오뎅님. 저희가 조금만 선물 좀 보내드릴게요. 첫 번째는 홍대. 티블리 슬라임 카페 저희가 한 3개가 있거든요. 거기 1년 무료 이용권을 좀 드릴게요. 그리고 두 번째는 문구점 100만원 이용권이에요. 이거하고 마지막으로 전국에 대형마트를 200개를 운영을 하고 있거든요. 거기 100만원 이용권을 드릴게요. 이 3가지 다 드릴 테니까 친구분들과 행복한 시간 보내세요. 아까 나가신 김마리님도 아깝네요. 안타깝네요. 그분 계셨으면 같이 받았을 텐데. 자, 그럼 저희는 쌀을 구하러 갈게요. 다음 실시간에서 만나요. 안녕. 사랑해요. 사랑해요. 고마워요, 기부.